ผัวเบื่อเมียแสนดี ชีวิตบ่มีรสชาติ บ่มีสีสัน ยิ่งอยู่ยิ่งเบื่อ ก็เลยเป็นชู้กับเพื่อนร่วมงาน คนที่เฮ็ดงานนำกัน อยู่หลายปีเป็นชู้แอบกินแบบนี้มานานหลายปี จนผู้หญิงที่ผัวเนี่ยแอบเป็นกิ๊กด้วยเนี่ย มีความคิดแบบว่ามันหลายปีแล้ว บางครั้งบางทีผู้ชายคนเนี้ยก็บอกว่าจะเลิกกับเมีย มาใช้ชีวิตอยู่กับเจ้าของ มาสร้างฐานะครอบครัวเฮา แต่บ่เลิกจักเทื่อ เข้าปีแรกก็ผ่านไป เอาเข้าปีที่สองก็ยังเงียบอยู่ ล่วงเลยเข้าปีที่สาม นางก็เลยวางแผน จั่งใดจั่งใดก็ต้องครอบครองผู้ชายคนนี้ให้ได้ ก็เลยเกิดแผนการในสมองขึ้นว่า สิเฮ็ดจั่งใดให้เขาแตกแยกกัน สิเฮ็ดจั่งใดให้ผัวนี่ยอมเลิก ถึงจะเป็นเมียน้อยก็เมียคือกัน อยากได้สิทธิเต็มรูปแบบ ด้วยการใช้โทรศัพท์ของผัวเนี่ย แชทหาเมียใหญ่ แชทหาข้อความ เห็นข้อความแล้วก็เห็นนิ่งๆ เงียบๆ อ้าว โทรหา โทรเลยว่า นี่ ข้อยนี่เป็นเมียคนหนึ่งเด้ ข้อยอยู่กินกับผู้ชายคนเนี่ยมาเกือบ 3 ปีแล้ว เจ้าฮู้บ่ เจ้าฮู้บ่ว่าผัวนี่สวมเขาให้ เจ้าฮู้บ่ว่าผัวเจ้าเนี่ยมีชู้ ข้อยนี่แหละคือผู้หญิงคนนั้น เมียก็งงๆ ว่า เอ้า คนดีๆ เขาสิมาเว้าอิหยังกันจั่งซี้ หรือว่าเพื่อนแกล้งเพื่อนหยอก ก็เงียบไว้ เงียบไว้ บ่กระโตกกระตากให้ผัวเนี่ยรู้ว่าผู้หญิงที่เป็นชู้มานานเนี่ย วางแผนการหยัง มีหยังก็เก็บไว้ในใจ จนผัวนั้นมองว่ามันจืดชืด บ่มีรสชาติ บ่มีสีสัน จนได้ไปหาคนใหม่นั่นล่ะ เป็นคนดีคักอีหลี แล้วทีนี้มันหลายครั้งหลายคราว หลายครั้งหลายคราว คือว่าฝ่ายที่เป็นน้อยเนี่ย ก็หมดวิธีหมดหนทางแล้วว่าเป็นหยัง มันคือบ่มีปฏิกิริยาหยัง ข้อความก็แชทไป บางครั้งบางทีส่งฮอดรูปพู้นเด้ ส่งรูปไป โดยการใช้เบอร์โทรศัพท์ของผัวเนี่ย เวลาที่เขาไปหาเนี่ย ก็ลักเข้าไปใช้ ก็แอบถ่าย มีรูปคู่รูปหยังเนี่ย ส่งเข้าไปให้เมียเขาเบิ่ง อยากให้เขาเลิกกันเนี่ย เขามีปัญหาจั่งซี้ ก็บ่ได้ผล เมียทางนั้นก็ยังเงียบ ยังนิ่ง ยังเฉย แล้วทีนี้แผนการสุดท้าย บ่ยอม จั่งใดก็สิเอาให้ได้ คือว่ามันร้อนเนาะ ลักกินขโมยกินมันก็ร้อนอยู่แล้วนะ คนที่เป็นแบบนี้ได้ ใจก็สิร้อนนี่ล่ะ ก็สิอยู่บ่ได้จั่งซี้เนาะ ความคิดความรู้สึก ตามไปถึงบ้าน บ่ยอม จั่งใดจั่งใดก็ต้องเอาให้ได้ เลิกให้ได้ ตามไปถึงบ้าน ในวันที่ผัวนี่บ่มาหา เขาอยู่กับเมียใหญ่ เขาบ่ได้มาหาจั่งซี้ เป็นวันเกิดของลูก ผัวเลยบ่มา บ่มาตามนัด นัดสิพาไปเที่ยว แต่ว่ารู้โตอีกทีนี่ว่ามื้อนี้เป็นวันสำคัญเด้ เป็นวันเกิดของลูก ทีนี้ผัวก็เลยบ่ไปหา อยากสิอยู่แบบว่ามันเป็นวันครอบครัว ก็เลยอยากจะมีบทบาทอยู่ในครอบครัวบ้างจั่งซี้เนาะ เลยลืมทางนี้ แล้วก็แบบเกิดอารมณ์บ่พอใจ ว่าเห็นทางนั้นสำคัญกว่า เห็นเมียใหญ่สำคัญกว่า มันอิหยังจั่งใดจั่งซี้เนาะ บ่ยอม เป็นคนที่บ่ยอมคนอยู่แล้ว คนผู้เป็นน้อยนี่บ่ยอมคนอยู่แล้ว ไปถึงบ้านทีนี้เห็นเขากำลังสังสรรค์ สุขสันต์วันเกิดให้ลูกเขาอยู่จั่งซี้ คนก็มีทั้งผู้ใหญ่ทั้งเด็กเนาะ คือว่ามาร่วมงานวันเกิด นางบ่สนใจ โดยแบบอารมณ์แบบว่ากำลังแบบว่าโมโห กำลังปี๊ดแตก เข้าไปในบ้าน เข้าไปในบ้านไปแสดงโตว่าเจ้าของนี่เป็นไผ เป็นคนสำคัญคนหนึ่ง เป็นเมียคนหนึ่ง เพื่อจะแบบเฮ็ดให้เขานี่มีปัญหาในครอบในครัวจั่งซี้นะ ให้เขาทะเลาะกันจั่งซี้ แต่ว่าเมียเนี่ยก็เฉยๆ นิ่งๆ ได้แค่มองแล้วก็ยืนเฉย ทีนี้เมียก็เลยว่า เลือกเอา หันหน้ามาหาผัวว่าเลือกเอา ถ้าเกิดว่าสิเอาผู้หญิงคนนี้ ก็ให้เก็บข้าวของออกไป ณ ตอนนี้ ถ้าเกิดว่าเลือกครอบครัว เลือกลูกกับเมีย ก็ให้ไล่ผู้หญิงคนนี้ออกจากบ้าน ไล่ออกจากบ้าน แล้วก็ตัดขาด ห้ามยุ่งเกี่ยวกันอีกเด็ดขาด เมียยืนยันเสียงแข็ง คือผัวเนี่ย พอเอาจริงๆ ก็ฮู้ดีว่า จริงอยู่เมียเป็นคนนิ่ง จริงอยู่เมียเป็นคนเงียบ บ่สนใจ บ่ฮ้าย บ่ว่า อยากเฮ็ดหยังก็ปล่อยให้เป็นอิสระ ความเป็นจริงแล้วเมียฮู้ทุกอย่างแหละว่าผัวเป็นแนวใด ใช้ชีวิตจั่งใดแหน่ เมียมีไผแหน่ ไปแอบคบ ไปแอบแซ่บกับไผ แต่ว่าเมียบ่สนใจ ปล่อยให้เขาใช้ชีวิตไป แต่ว่าผู้เป็นน้อยเนี่ยบ่ยอมหยุด มาแสดงโต มาประกาศโต เรียกร้องสิทธิ์ตัวเองถึงบ้านทีเดียว พอผัวได้ยินแบบนั้นแล้วแบบตาค้าง สิเอาจั่งใดดี ฮ้ายให้คนที่มาบ้าน ฮ้ายให้กิ๊กเนี่ยก็พอแฮงแล้ว มาเฮ็ดหยัง เชิญก็บ่ได้เชิญ ฮู้อยู่ว่าเจ้าของอยู่ในฐานะหยัง แบบนี้ยังมาได้ บ่ฮู้ว่าสิเอาจั่งใดดี บาดเมียก็ยืนยันเสียงแข็งว่า ตอนนี้แล้วก็เดี๋ยวนี้ เลือกทันที บ่ให้โอกาสคิด ถ้าเลือกผู้หญิงคนนี้ออกไปเลย ถ้าเกิดว่าเลือกครอบครัว ก็ไล่ผู้หญิงคนนี้ออกไป สิเฮ็ดจั่งใดล่ะบาดนี้ ลูกก็ยืนอยู่ต่อหน้า คนมากหน้าหลายตาที่มาร่วมงานวันเกิดของลูก ต่างก็จับจ้องไปหาผู้หญิงคนนั้น และก็ลุ้นขนาดว่า เอาละวะ ผัวสิเลือกน้อย หรือสิเลือกใหญ่ ระหว่างนั้นเสียงนาฬิกาตอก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 เลยในสมองของหัวแต่ละคนลุ้นว่า เอาวะ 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 มันสิออกหัวหรือออกก้อย สิเป็นหน้ามือหรือหลังมือ ลุ้น ผลสุดท้าย ผัวนี่เลือกไผฮู้บ่ เลือกเมียใหญ่ เลือกครอบ ไล่เมียน้อยออกจากบ้าน แล้วก็ตัดขาด ชี้หน้าชี้ตา ว่านับแต่นี้เป็นต้นไป บ่ต้องมาแสดงตัว บ่ต้องมาทำตัวแบบนี้อีก ตัดขาดกันไปเลย บ่มีส่วนเกี่ยวข้อง แบบว่าจั่งใดล่ะ อยู่นำกันมานานเนาะ อาจจะเป็นแบบส่วนว่าอยู่นำกันมานานหลายปี เข้าปีที่ 3 แล้ว ก็เกิดความเบื่อ อาจจะเกิดความเบื่อแล้วก็รับนิสัยของนางบ่ได้ เพราะว่านางเป็นคนที่เอาชนะ บ่ยอม เรียกร้องอยู่ตลอด จะอยากได้หยังก็สิเอาให้ได้จั่งซี้ มันก็แตกต่างกับผู้เป็นเมียที่ถูกต้อง ให้โอกาส ให้อิสระ ให้ได้ใช้ชีวิต ได้เฮ็ดในสิ่งที่อยากเฮ็ด บ่แม่นบ่ฮู้ บ่แม่นบ่มีความรู้สึก แต่คือลักษณะว่าคนเปิดกว้างอะ คนใจกว้าง หรือจะเรียกอีกอย่างหนึ่งคือคนใจดี แต่ว่าผัวเนี่ย มองบ่เห็นคุณค่า มองว่าเมียมันดีเกินไป ข้อยเบื่อ ชีวิตบ่มีรสชาติ บ่มีสีสัน อิหยังก็ยอมเบิด อิหยังก็ดีเบิด บ่ปาก บ่ด่า บ่ฮ้าย แต่พอได้เว้าครั้งเนี้ย ผัวเนี่ยกลับแบบกลัว กลัวการตัดสินใจ ถ้าเกิดว่าเลือกผู้หญิงคนนั้นก็หอบผ้าออกไป แสดงว่าเขาพร้อมที่จะตัดสินใจหรือว่าสิตัดขาดแล้ว ผัวก็เลยเกิดความกลัว เกิดความย้านในใจว่า อุ้ย เมียกูบ่เคยเป็นแบบนี้นะ อุ้ย บ่เคยมีคำเด็ดขาดขนาดนี้นะ ย้าน ก็เลยยอมตัดขาดกับเมียน้อยไป อีกอย่างหนึ่งเหตุผลก็เป็นเพราะว่าอยู่กันมานานเบื่อ เห็นธาตุแท้ของซึ่งกันและกันแล้ว จั่งใดจั่งใดคนเฮามันก็ต้องอยู่กับสิ่งที่ดี อาจจะหลงบ้างแหละว่า มันบ่มีสีสันก็จริงนะ มันบ่มีสีสัน บ่มีรสชาติ บ่ได้ป้อยได้ด่า เขาบ่เว้าให้ เฮ็ดหยังก็ได้ สิเอาไปไสก็ไป บ่เว้า บ่ป้อย บ่ด่า บ่ฮ้าย มองบ่เห็นคุณค่าเด้ พอไปเจอแล้ว คือแบบว่าไปเจอคนที่แบบว่าบ่ยอมคน คนบ่ยอมคน คนที่เรียกร้องอยู่ตลอดเวลา คนจัดการ เป็นคนสำคัญพิเศษ โน่นนี่นั่น จุกจิกจุกจิก เบื่อ สีสัน อยากได้หลาย ก็ได้พ้อจนได้ เอ้า ถ้าหมู่เจ้าได้เจอแบบนี้ สิเป็นจั่งใดหือ ถ้าหมู่เจ้าได้เจอแบบนี้ สิเลือกผู้ใด สิเลือกหนึ่งหรือเลือกสอง มาเล่าให้ฟัง เอฟซี ฟังแล้วเป็นจั่งใดแน่ ชอบบ่ชอบจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เรื่องนี้ก็เป็นเรื่องที่น่าสนใจอีกเรื่องหนึ่งเนาะ น่าสนใจอีกเรื่องหนึ่ง ก็มีข้อคิดอิหยังดีๆ ให้คนฟังได้รับไปพิจารณานำเด้นะคะ เจอกันคลิปหน้าพี่น้องค่ะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกนะคะ ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ